한 번도 못한 말이 있는데 잘못했어요. 그리고 고마워요. 언니도 편안해 보이네요. 하이힐을 벗어 던지니까 훨씬 편해졌어. 예전에 나는 너무 많은 것들을 지키려고만 애썼던 것 같아. 남들한테 보이는 삶에 내 인생을 허비했어. 이제야 비로소 알겠어. 그동안 내가 나를 얼마나 힘들게 했었는지. 있는 그대로의 나를 인정하고 받아들이니까 편안하고 자유로워. 자유로워. 이제 이제 진짜 나를 위해 살 거야. 하나 둘 하나 둘 우리 사랑하게 해주세요. 너무 빨리 오시면 돼요. 좋아요 좋아요. 하나 둘 고마워. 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 예식장 타러왔니? ע RE키HHHHH hints 다음 영상에서 만나요.